식감 좋은 영어 학습 아상영어다. 한 실험에서 연구원들은 제시했다 참가자들에게 두 장의 얼굴 사진을, 그리고 요청했다 참가자들에게 to choose 선택하라고 그 사진을. 어떤 사진이냐? 그 참가자들이 생각하기에, 이거는 삽입자리니까 없다고 봐도 돼. 참가자들이 생각하기에 that was more attractive. 더 매력적인, 더 매력적이었던 그 사진을 선택하라고 요청을 했어. 그리고 나서 건네주었어. 참가자들에게 그 선택했던 그 사진을. 사용해서 교묘한 트릭을 사용해서 영감을 받은 무대 마술에 의해 영감을 받은 교묘한 속임수를 사용해서 참가자들이 받았을 때, 그 사진을 받았을 때 그 사진은 had been switched, 교체가 되어졌던 거야. 무엇으로? 그 사진으로. 어떤 사진이냐? 선택되지 않았던 사진으로. 그 참가자에 의해. 즉, 덜 매력적인 사진이야. 참가자들은 더 매력적이라고 선택했던 사진을 골랐지. 그런데 이제 그 무대에 있는 약간 교묘한 속임수를 사용해가지고 그 참가자들에게 다른 사진, 덜 매력적인 사진으로 교체된 그 사진을 참가자들에게 제공을 한 거야. 그러면 이제 참가자들이 어떻게 해야 되겠어? 이거 내가 선택한 게 아닌데? 라고 말을 해야 되는데, 놀랍게도 대부분의 참가자들은 받아들였어. 이 사진을, 덜 매력적인 사진을 그들 자신의 선택사항으로서 받아들였다는 거야. And then, 그리고 나서 계속해서 주장을 했어. 제공을 했어. 논거를 또는 주장을. 뭐뭐에 대해 왜 그들이 선택했는지, 그 얼굴을 처음에. 이것은 드러내 주었다 놀라운 불일치를, 우리의 선택과 우리의 능력 사이. 어떤 능력이냐? 결과를 합리화시키는 우리의 능력. 이러한 똑같은 결과물이 그때 이후로 has been observed, 관찰되어져 왔다. 다양한 영역에서 뭐뭐를 포함하여 잼맛, 잼에 대한 맛, 그리고 재정적인, 경제적인, 금전적인 의사결정을 포함하여 다양한 분야에서도 똑같은 결과들이 관찰되어져 왔다.